내 이름은 봉구입니다. 따뜻한 털과 축축한 코, 그리고 세상에서 가장 사랑하는 가족을 가진 나는 행복한 개였습니다. 기억납니다. 우리가 살던 그 작은 집 마당의 흙냄새를요. 햇볕에 잘 마른 빨래에서 나던 엄마의 냄새, 학교에서 돌아온 작은 주인이 나를 끌어안을 때 나던 달콤한 우유 냄새, 그리고 퇴근한 아빠의 옷에서 나던 쌉싸름한 담배 냄새까지. 그 모든 냄새가 나의 세상이었고 나의 전부였습니다. 그날은 유난히 공기가 소란스러웠습니다. 집 안의 모든 물건이 커다란 상자에 담기고 낯선 사람들이 구둣발로 우리 집을 오갔습니다. 이사라고 했습니다. 나는 본능적인 불안함에 자꾸만 아빠의 다리 사이로 파고들었습니다. 아빠는 거친 손으로 내 머리를 쓰다듬으며 말씀하셨죠. 봉구야, 괜찮아. 우리 다 같이 새 집으로 가는 거야. 거기엔 더 넓은 마당이 있대. 걱정하지 마. 트럭 짐칸에 실려 한참을 달렸습니다. 덜컹거리는 차의 진동, 스쳐 지나가는 낯선 풍경들. 멀미가 나서 속이 울렁거릴 때쯤 차가 멈췄습니다. 고속도로 휴게소였습니다. 아빠는 나를 차에서 잠시 내려주며 목줄을 가로등 기둥에 묶으셨습니다. 그리고 내 눈을 맞추며 분명히 말씀하셨습니다. 봉구야, 잠깐만 여기 있어. 화장실만 금방 다녀올게. 알았지? 꼼짝 말고 있어. 형, 금방 온다. 나는 아빠의 그 말을, 그 약속을 세상의 법처럼 믿었습니다. 가족을 기다리는 일은 내가 견생을 통틀어 가장 잘하는 일이었으니까요. 아빠의 뒷모습이 인파 속으로 사라지고 나는 얌전히 그 자리에 앉아 꼬리를 말았습니다. 금방 오신다고 했으니까. 우리 아빠는 거짓말을 하지 않으니까. 하지만 해가 지고 하늘이 보랏빛으로 물들 때까지 아빠는 돌아오지 않았습니다. 수많은 자동차가 들어왔다 나가고 수많은 사람들의 웃음소리가 들렸지만 익숙한 우리 가족의 발소리는 들리지 않았습니다. 밤이 되자 차가운 바람이 불어와 내 얇은 털을 파고들었습니다. 배가 고프고 목이 말랐지만 나는 움직일 수 없었습니다. 꼼짝 말고 있으라는 아빠의 마지막 명령을 어길 수 없었으니까요. 혹시라도 내가 자리를 비운 사이 아빠가 오시면 나를 찾지 못해 슬퍼하실 테니까요. 그렇게 하루가 지나고 이틀이 지났습니다. 지나가는 사람들이 나에게 손가락질을 하고 혀를 찼습니다. 누군가는 더럽다며 돌을 던졌고 휴게소 직원은 뒷자루로 나를 위협하며 쫓아냈습니다. 나는 쫓겨나면서도 멀리 가지 못하고 주차장 구석 화단 뒤에 숨었습니다. 매일 밤 꿈속에서 나는 아빠의 차 소리를 들었습니다. 하지만 눈을 뜨면 보이는 건 차갑게 식어버린 아스팔트 바닥과 낯선 가로등 불빛뿐이었습니다. 나는 그렇게 내가 버려졌다는 사실조차 모른 채 바보처럼 기다리고 또 기다렸습니다. 휴게소에서의 시간은 지독하게 느리게 흘렀습니다. 봄에 흩날리던 벚꽃이 피 아스팔트 위를 뒹굴더니 어느새 뜨거운 태양이 내리쬐는 여름이 되었습니다. 내 윤기 나던 털은 엉망으로 뭉쳤고 갈비뼈가 드러날 만큼 말랐습니다. 사람들은 이제 나를 봉구라고 부르는 대신 도둑개나 똥개라고 불렀습니다. 쓰레기통을 뒤져먹다 남은 핫바 조각으로 배를 채우고
빗물이 고인 웅덩이에서 목을 축였습니다. 가끔 비슷한 차가 들어오면 미친 듯이 달려가 창문을 긁었습니다. 하지만 창문이 열리고 나오는 건 언제나 낯선 얼굴과 욕설뿐이었습니다. 저리 안 가. 재수 없게. 발길질에 채여 나뒹굴 때마다 몸의 아픔보다 가슴의 통증이 더 컸습니다. 이제 나는 어렴풋이 알고 있었습니다. 아빠는 돌아오지 않는다는 것을요. 내가 여기서 굶어 죽어 흙으로 돌아갈 때까지 그 차는 다시 오지 않을 거라는 사실을요. 절망이 내 목을 조여오던 어느 날 밤이었습니다. 태풍이 올라온다던 그 밤, 거센 비바람이 몰아쳤습니다. 축축한 트럭 밑에 웅크려 잠을 청하는데 젖은 공기 사이로 낯선 냄새가 스쳤습니다. 아니, 낯설지 않았습니다. 그것은 300km 밖에서 불어온 바람에 아주 희미하게 신라처럼 실려온 냄새였습니다. 비릿한 빗물 냄새 속에 섞인 그것은 분명 우리 엄마가 끓이던 구수한 된장찌개 냄새 같기도 했고 아빠의 낡은 자동차 시트 냄새 같기도 했습니다. 그 찰나의 순간 내 심장이 다시 뛰기 시작했습니다. 본능이 내게 속삭였습니다. 저쪽이다. 저 바람이 불어오는 곳, 저 냄새가 나는 곳에 우리 집이 있다. 비록 아빠는 나를 잊었을지 몰라도 나는 아빠를 잊지 않았습니다. 나는 자리에서 일어났습니다. 비틀거리는 내 다리에 힘을 주었습니다. 기다림은 끝났습니다. 이제 내가 찾아가야 합니다. 차가운 빗줄기가 내 등을 때렸지만 더 이상 춥지 않았습니다. 내 코끝에 걸린 그 희미한 냄새가 나의 나침반이 되어주었으니까요. 나는 휴게소를 뒤로하고 어둠이 깔린 고속도로 갓길을 향해 첫 발을 내디뎠습니다. 그것이 죽음을 향한 길일지 기적을 향한 길일지는 중요하지 않았습니다. 나는 그저 그리움을 향해 걸을 뿐이었습니다. 길은 멀고도 험했습니다. 내가 걷는 이 길은 끝이 보이지 않았습니다. 한여름의 뜨거운 아스팔트는 내 발바닥을 불태우는 것 같았습니다. 걸을 때마다 살이 타들어가는 고통의 비명을 질렀지만 멈출 수는 없었습니다. 쌩쌩 달리는 거대한 트럭들은 괴물 같은 굉음을 내며 나를 위협했습니다. 바람에 몸이 치청거릴 때마다 나는 갓길 풀숲으로 굴러떨어졌습니다. 배고픔은 나의 가장 큰 적이었습니다. 며칠을 굶어 눈앞이 하얗게 변할 때면 길가에 죽어있는 쥐나 뱀이라도 먹어야 했습니다. 때로는 다른 들개, 무리를 만나 물어뜯기기도 했습니다. 내 귀는 찢어지고 다리는 절뚝거리게 되었습니다. 사람들은 나를 보고 소리를 지르거나 돌을 던졌습니다. 저리 가, 더러운 개. 그들의 눈빛에는 혐오가 가득했습니다. 나는 더러운 짐승이 아닌데, 나는 사랑받던 봉구인데, 나는 집으로 돌아가는 중인데, 한 번은 며칠 동안 물 한 모금 마시지 못해 다리 밑 그늘에 쓰러져 있었습니다. 정신이 가물가물해지며 이대로 잠들면 편해질 것 같다는 생각이 들었습니다. 그때 꿈속에서 작은 주인이 나타났습니다. 봉구야, 이리 와. 공놀이 하자. 해맑게 웃으며 공을 던지는 그 모습, 그 환청이 나를 깨웠습니다. 그래, 가야 한다. 가서 다시 한번 꼬리를 흔들어 줘야 한다. 죽더라도 가다가 죽어야 한다. 발바닥 살이 터져 피가 나면 굳은 살이 박였고 터진 곳이 또 터져 피가 흘렀습니다. 털은 빠져 피부병이 생겼고 온몸은 상처투성이가 되었습니다.
하지만 나는 냄새를 놓치지 않았습니다. 산을 넘고 강을 건너고 낯선 도시를 지났습니다. 계절이 바뀌어 낙엽이 지고 찬 바람이 불어와도 나의 걸음은 멈추지 않았습니다. 오직 그 냄새, 점점 강해지는 그 그리운 냄새 하나만이 나를 지탱하는 유일한 힘이었습니다. 나는 걷는 것이 아니라 그리움을 따라 흐르고 있었습니다. 얼마나 걸었을까요? 1년, 아니면 2년. 시간의 감각조차 사라져 버린 긴 여정이었습니다. 이제 내 눈은 산 쪽이 하얗게 변해 잘 보이지 않습니다. 귀도 예전만큼 밝지 않아 세상의 소리가 웅웅거립니다. 걷는 시간보다 쓰러져 쉬는 시간이 더 많아졌습니다. 내 몸속의 생명이 다 타들어가는 촛불처럼 위태롭게 흔들리고 있다는 것을 나는 느낍니다. 뼈마디가 쑤시고 숨을 쉴 때마다 가슴에서 쇳소리가 납니다. 하지만 기적이 일어났습니다. 그 냄새가, 그토록 그리워하던 가족의 냄새가 이제 바로 코앞에서 납니다. 낯선 동네, 낯선 골목이지만 공기 속에 우리 가족의 숨결이 섞여 있습니다. 이 바람 냄새는 분명 엄마가 마당에 널어놓은 빨래 냄새입니다. 저 골목 모퉁이만 돌면, 저 언덕만 넘으면 될 것 같습니다. 하지만 야속하게도 내 다리가 말을 듣지 않습니다. 힘을 주어 보지만 자꾸만 바닥으로 고꾸라집니다. 일어서야 해, 봉구야. 제발 일어서. 여기서 멈출 순 없어. 나는 앞다리에 온 힘을 주어 바닥을 기어가기 시작했습니다. 거친 시멘트 바닥에 배가 쓸리고 무릎이 까졌지만 고통은 느껴지지 않았습니다. 저 멀리 불 켜진 집이 보입니다. 대문 틈으로 흘러나오는 따뜻한 노란 불빛, 그리고 들려오는 웃음소리. 아, 아빠의 목소리입니다. 엄마의 웃음소리입니다. 눈물이 말라버린 줄 알았는데 흐릿한 눈앞이 자꾸만 번져옵니다. 아빠, 엄마, 저 왔어요. 봉구가 왔어요. 너무 늦어서 미안해요. 길을 잃어서 다리가 아파서 좀 늦었어요. 제발 제가 도착할 때까지 문을 닫지 말아주세요. 마지막 힘을 짜내어 나는 그 대문 앞을 향해 기어올랐습니다. 어느 평화로운 저녁이었습니다. 마당에서 화초를 가꾸던 엄마가 대문을 열고 나오셨습니다. 나는 대문 앞에 쓰러진 채 흐릿한 눈으로 엄마를 올려다보았습니다. 털이 다 빠지고 앙상하게 뼈만 남은 냄새나고 더러운 들개. 엄마는 처음에 나를 알아보지 못하고 뒷걸음질 치셨습니다. 당연합니다. 거울에 비친 내 모습은 나조차 알아볼 수 없을 만큼 망가져 있었으니까요. 하지만 나는 힘겹게 꼬리를 들어 올렸습니다. 탁, 탁, 바닥을 치는 아주 작은 소리, 그리고 쉰 목소리로 작게 짖었습니다. 그것은 엄마만이 알 수 있는 나만의 인사였습니다. 엄마의 눈이 커졌습니다. 엄마가 떨리는 손으로 입을 막으며 다가오셨습니다. 설마 너 봉구니? 엄마의 목소리에 아빠가 뛰어나오고 이제는 훌쩍 커버린 작은 주인이 달려 나왔습니다. 나를 보며 모두가 멈춰 섰습니다. 정적이 흐르고 아빠가 무릎을 꿇고 나를 와락 끌어안으셨습니다. 더럽고 냄새나는 내 몸을 아빠는 가장 소중한 보물을 안 듯 꽉 껴안으셨습니다. 세상에
세상에, 봉구야, 봉구야, 살아있었어. 이 바보야, 어떻게 여기까지 왔어? 미안하다. 정말 미안하다. 아빠의 뜨거운 눈물이 내 등 위로 뚝뚝 떨어졌습니다. 엄마도, 작은 주인도 내 곁에 주저앉아 엉엉 울었습니다. 나는 혀를 내밀어 아빠의 젖은 뺨을 핥아주었습니다. 짭조름한 눈물 맛. 아, 이것이 가족의 맛이었습니다. 아빠, 울지 마세요. 저는 괜찮아요. 많이 아팠고, 많이 배고팠고, 많이 무서웠지만, 이렇게 다시 만났잖아요. 저는 지금 세상에서 가장 행복해요. 몸이 점점 가벼워집니다. 고통이 사라지고, 따뜻한 구름 위에 누운 것 같습니다. 감겨오는 눈꺼풀 사이로 가족들의 얼굴을 하나하나 눈에 담습니다. 늙어버린 아빠, 주름진 엄마, 의젓해진 작은 주인, 내 사랑하는 사람들. 이제야 마음 편히 쉴 수 있을 것 같아요. 너무 졸려요. 300km의 긴 여행은 여기서 끝입니다. 나는 가족의 품이라는 가장 완벽한 목적지에 도착했으니까요. 사랑해요. 나의 전부. 영원히.